บอสน้อยออกมาโต้เดือด หลังจากมีการเคลื่อนไหวจากเอื้อยอ้ายเจ้าของวง ว่าสาเหตุย้อนหยังจึงสั่งพักงานเงาะน้อย เดือดว่าซั่นเด้ ขอโพสต์เป็นเทื่อสุดท้าย ทักทายสบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ช่วง คันสิว่าแล้วเกือบเข้าเดิกๆ ดื่นๆ ท่านผู้ชม ถึงว่าจะเดิกจะดื่นส่ำใด แต่เรื่องโซเชียลมันก็เดือดร้อนปุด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  แบ่งกันออกเป็นสองฝั่งสองฝ่าย ถ้าเอ่ยถึงเงาะน้อย ทุกคนก็จะฮู้จักกันดี มีชื่อเสียงตั้งแต่ตอนอยู่ในวงสาวน้อยเพชรบ้านแพง แต่บ่ฮู้ว่าเกิดอิหยังขึ้นมา เป็นหยังถืกให้ยุติการเป็นสมาชิกของวงสาวน้อย แต่ฮู้แว่วๆ มาว่าเป็นเพราะผู้หญิงว่าซั่นเด้ หลังจากออกจากสาวน้อยเพชรบ้านแพงก็ก้าวเข้าไปอยู่ในอ้อมกอดของแม่ทัพดอกเหมยกับอดีตนักมวยอ้ายแสนสะท้าน ก็ดูเหมือนว่าเนาะ เบิ่งคล้ายกับว่าไปกันอำลำอำลำ เป็นขาคู่ที่เข้ากัน ในช่วงที่ผ่านมา สองคนนี่ไปจับคู่ถ่ายคลิปสั้น ถ่ายคลิปเรียล ถ่ายคลิปตลก คือยอดวิวถล่มทลาย กลายเป็นกระแสโด่งดัง จนได้กลายเป็นนักร้องเนาะ เคียงคู่กับวงของแม่ทัพดอกเหมย ช่วยกันสร้างสรรค์ผลงานเป็นระยะเวลา ห้วย บ่แม่นสิเข้าปีแล้วบ่ท่านผู้ชม แต่มื้อดีคืนดี บ่เห็นเงาะน้อยขึ้นเวที FC แฟนคลับก็เลยถามว่าเป็นหยังเงาะน้อยจึงบ่มาขึ้นเวที มีปัญหาอิหยังกันหรือบ่ หลายคนถาม หลายวันถาม ทั้งแม่ทัพดอกเหมยกับผัวของเพิ่นก็ได้ตั้งโต๊ะแถลงข่าว คันสิว่าเนาะ มาชี้แจงสาเหตุเนาะ ว่าเป็นหยังจึงบ่เห็นเงาะน้อยเนาะ เฮาก็ได้ยินกับตา ได้ยินกับหูแล้วท่านผู้ชม ขออภัย สาเหตุหลักๆ ก็เพราะผู้หญิงอีกแล้ว จนอ้ายแสนสะท้านเพิ่นบอกว่า ตอนออกกับสาวน้อย เผลอๆ อาจจะเป็นเรื่องเดียวกันนี่ก็ได้ เรื่องผู้หญิง เรื่องแฟนว่าซั่นเนาะ มีมื้อหนึ่งไปแสดงแล้วกลับไปที่โรงแรม เงาะน้อยทะเลาะผิดเถียงกันกับผู้สาว เถียงกัน น่าจะเถียงกันเป็นฟืนเป็นไฟ เสียงดังอึกทึกครึกโครมทั่วโรงแรมบ่ ทางโรงแรมเพิ่นจึงโทรให้เจ้าหน้าที่ตำรวจมา เจ้าหน้าที่ตำรวจก็มาเนาะ อันนี้คือสาเหตุหลักว่าซั่น เพิ่นบอกว่าเฮ็ดแบบนี้แล้วมันเสียชื่อเสียเสียง แต่ว่าบ่ได้สั่งหยุดปฏิบัติงานในมื้อนั้นเด้ มื้อนั้นนี่สั่งบ่ให้แฟนของเงาะน้อยไปเฮ็ดเวียกอยู่วงแล้ว แต่ยังให้เงาะน้อยไปทำการแสดงนำกันอยู่เนาะ ไปทำการแสดงนำกันอยู่ แต่ว่าหลังจากที่สั่งพักงานผู้สาวของเงาะน้อยไป เงาะน้อยก็บ่มีกระจิตกระใจทำการทำงานว่าซั่นเด้ ปกติแล้วไปเฮ็ดงานขึ้นคอนเสิร์ตกลับมาต้องมาถ่ายคลิป แต่ว่าช่วงหลังๆ หลังจากสั่งพักงานผู้สาวไป เงาะน้อยบ่อยากถ่ายคลิป ขึ้นคอนเสิร์ตก็ขึ้นคอนเสิร์ต ออกจากคอนเสิร์ตแล้วก็แม่นสิหนีกลับเฮือนอย่างเดียว ขอไปเคลียร์ บอกให้หยุด ลงกลางทางเบิ่งแหม ลงกลางทาง หยุดรถเลย ยังบ่ทันฮอดสำนักงาน ลงกลางทาง นับตั้งแต่มื้อนั้นมา ทั้งแม่ทัพดอกเหมยก็ เพิ่นก็บอกว่า เงาะน้อยคือสิเฮ็ดเวียกอันนั้นแล้วแหละว่า ให้เพิ่นไปเคลียร์ซะ ให้ไปพักผ่อนหย่อนใจ ไปเคลียร์เวียกบ้านเวียกเฮือนซะให้มันแล้ว ว่าซั่นเสีย ท่านผู้ชม อันนี้คือเรื่องคร่าวๆ ที่ทั้งเพิ่นออกมาชี้แจง FC แฟนคลับบางคนก็เข้าใจ บางคนก็บ่เข้าใจ เพราะมันต้องเหรียญมันมีสองด้าน ด้านหนึ่งก็อันน่ะเข้าข้างทั้งแม่ทัพดอกเหมย ด้านหนึ่งก็สิเข้าข้างทั้งเงาะน้อย จนล่าสุดเมื่อ 38 นาทีที่ผ่านมา เงาะน้อยได้ออกมาโพสต์ลักษณะคือตอบโต้แน่นอนแหละนี่นะ เอาเรื่อง 4-5 เดือนมาเว้า เหมือนเดินในเขาวงกตครับ ผมขอไม่เดินตามเกมใครครับ เพราะผมไม่ทราบเจตนาครับ ครอบครัวผมให้หยุดการโพสต์เพียงเท่านี้ครับ นั่นหมายความว่าจั่งใด สื่อถึงไผ อาจจะสื่อถึงแม่ทัพดอกเหมยบ่ ไปเอาเรื่องตั้งแต่ 4-5 เดือนพุ้นมาเว้าเฮ็ดหยัง เรื่องมันเกิดขึ้นมื้อวานมื้อก่อนนี่คือบ่เว้า จิหมายความว่าจั่งซี้นะ เนี่ย แต่ว่าก่อนหน้านี้เงาะน้อยก็โพสต์เมื่อ 2 ชั่วโมงเนาะ ครอบครัวผมครับ ได้ดีทุกวันนี้ เพราะทุกคนประคับประคอง คอยสอนผมมาตลอดครับ แล้วก็ก่อนหน้านี้ 5 ชั่วโมงก็โพสต์ตื่มว่า ก่อนหน้านี้เนาะ การทำร้ายร่างกายคนอื่น ไม่ใช่การแก้ไขปัญหา แต่มันคือสันดานที่ชอบทำกับคนอื่น ผีเห็น เทวดาเห็นครับ คนเราเขามีศักดิ์ศรีกันทุกคน เคสนี้หนักครับ ส่งกำลังใจให้ครับ พี่ชาย หมายความว่าจั่งใด กำลังสื่อถึงไผบ่ หรือว่ามีคนฮู้จัก มีคนฮู้จักเงาะน้อยถูกทำร้ายร่างกายหรือบ่ อันนี้บ่แน่ใจท่านผู้ชม เอฟซี แฟนคลับ แต่หลังจากเงาะน้อยออกมาโพสต์เมื่อ 45 นาทีที่ผ่านมาก็มีคอมเมนต์ต่างๆ นานา มีคนมาสั่งให้เงาะน้อยหยุดโพสต์ เซาโพสต์ เซาเคลื่อนไหว เซาตอบโต้ ถูกต้องครับ คอมเมนต์นี้ว่าเดินหน้าต่อ เสียงนกเสียงกาปล่อยไป ไม่ต้องทน ความจริงที่ปัจจุบันที่เป็นดีที่สุด สู้ๆ เงาะน้อย คนนี้บอกว่าคิดดีทำดี เดี๋ยวมันก็ผ่านไปเองนะ น้องเงาะน้อย อย่าไปตอบโต้เลย เป็นกำลังใจให้เสมอ คนนี้บอกว่าเงียบดีที่สุดจ้า ขยันถ่ายคลิปหาเงินดีกว่าค่ะ ว่าซั่นเด้ ต่อมากับคนนี้บอกว่าพอๆ อย่าตอบโต้ เชื่ออ้าย หรือสิให้อ้ายเว้าบ่ แต่บ่เว้าดีกว่า สร้างครอบครัว สร้างอนาคต ฮักแพงกันเด้อ ปล่อยผ่านไป น้อมรับคำติชม เฮาผู้น้อย เงาะน้อยก็มาตอบว่า ผมน้อมรับนานแล้วครับ ตั้งแต่เกิดเรื่อง ขอบคุณครับอ้าย ผู้ใดน้อผู้นี้เนาะ บ่จัก ท่านผู้ชม ไปม่วน ไปม่วน เงาะน้อย อย่าใส่ใจเลย ว่าซั่น ถูกต้องที่สุด การที่เงียบคือสิ่งที่ดีที่สุด กำลังใจเหมือนเดิมนะ สู้ๆ ชีวิตต้องก้าวต่อไป เห็นบ่ ท่านผู้ชม แต่ว่าล่าสุดเห็นเงาะน้อย ใส่ชุดเมื่อ 21 นาที ยกแรกแหกหมานครับ เบิดคืนครับ มื้อนี้ นั่นหมายความว่ามีเวทีใหม่ให้ขึ้นเป็นที่เรียบร้อยแล้วบ่ เพราะว่าเงาะน้อยออกจากสาวน้อยเพชรบ้านแพงแล้วก็ดังระเบิดระเบ้อเรื่องการเป็นครีเอเตอร์ ถ่ายคลิปหาเงินทางแอปฟ้า หลังจากนั้นก็มากลายเป็นนักร้อง ขึ้นเวทีใดมีคนม่วนหน้าฮ้านขอจับมือถือแขนตลอด ก็ถือว่ามีกระแสพอสมควรทางด้านนักร้องนักรำก็ได้ บ่น้อยหน้าไผก็แล้วกัน เอาก็ขอให้เงาะน้อยสู้ต่อไป ต่างฝ่ายต่างมีเหตุผลของไผของลาว ก็เข้าใจทั้งวง วงปลดเขาก็มีเหตุผลของเขา สำหรับเงาะน้อยก็มีเหตุผลของเงาะน้อย ก็ให้ต่างฝ่ายต่างสู้ไปให้โด่งให้ดังเนาะ อาชีพแบบนี้มันมีโอกาสที่จะหวนคืนมาพ้อกันอยู่แล้ว หันหน้าเข้าหากันดีกว่า สำหรับคลิปนี้ฝากฝังเอาไว้ สำหรับเอฟซีเงาะน้อย กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี